ఓం శాంతి. జ్ఞాన, యోగ, ధారణ, సేవ సబ్జెక్టులతో మనల్ని మనం దృఢంగా చేసుకోవాలి. ఎందుకంటే మాయ వస్తూనే ఉంటుంది. ఇక మొట్టమొదటి మాయ తాడక. ఎక్కడెక్కడ ఋషులు యజ్ఞయాగాలు చేస్తూ ఉంటారో, యజ్ఞంలో ఎముకలు వేస్తూ అక్కడ విఘ్నాలను కలిగిస్తూ ఉండేది. అలాగే బ్రాహ్మణ జీవితంలో కూడా ఎవరైతే తపస్సు చేస్తూ ఉంటారో వాళ్లకు విఘ్నాలను కలిగించే పని మాయదే అని భావార్థము. ఏదో ఒక విఘ్నం కలిగిస్తూ ఉంటుంది. అప్పుడు మాయను జయించేందుకై రామలక్ష్మణులు ఇద్దరు కలిసి వెళ్తారు. ఎప్పుడైనా విఘ్నం వచ్చినప్పుడు, అనగా వ్యర్థ సంకల్పాలు జరుగుతూ ఉన్నప్పుడు యోగం చెయ్యమని చెప్తే యోగం జోడించలేరు. కానీ ఆ సమయంలో జ్ఞాన ధారణతోనే ఏ పరిస్థితినైనా, ఏ విఘ్నాన్నైనా ఎదిరించే సామర్థ్యం మీకు లభిస్తుంది. అప్పుడు మీరు శక్తిశాలిగా అవుతారు. కావున జ్ఞానాన్ని అలవర్చుకోవడంతో పాటు ధారణను కూడా పెంచుకోవాల్సిన అవసరం ఉన్నది. ఒకవేళ మనము ప్రతి ఒక్కదాన్ని ఇలా కామన్గా జరుగుతూ ఉంటుందిలే, ఇలాగే అందరికీ అవుతూ ఉంటుందిలే అని తేలికగా తీసుకున్నప్పుడు ఇంకా మాయ ఏదో ఒక విఘ్నాన్ని వేసే పని తప్పకుండా చేస్తుంది. అందుకని జ్ఞానాన్ని, ధారణని శక్తిశాలిగా చేసుకోండి. విఘ్నాలను సమాప్తం చేసేందుకు యోగం పనికిరాదు. బాబాగారు జ్ఞానంలో కూడా ఎక్కడెక్కడ ఏ వాటిని ఉపయోగించుకోవాలనేది నేర్పించారు. డ్రామా జ్ఞానము, కర్మ సిద్ధాంతము, వీటిని గుర్తు చేసుకోండి. జ్ఞానాన్ని ఎక్కడెక్కడ అప్లై చేయాలో అక్కడ అప్లై చేసి అక్కడికి ఫుల్ స్టాప్ పెట్టేయాలి. ఇలా జ్ఞానానికి సంబంధించిన రకరకాల అస్త్రాల ద్వారా ఆ తాడకాను సమాప్తం చేయాలి. ధారణను శక్తిశాలిగా చేసుకోండి. అప్పుడే తాడక పూర్తి సమాప్తమవుతుంది. ఆ తర్వాత సీతా పరిణయం జరుగుతుంది. అప్పుడు శివధనుసుని ఎత్తినట్లుగా చూపించబడుతుంది. జ్ఞాని ఆత్మ శివధనుసుని ఎత్తడం అంటే ఏమిటి? శివధనస్సు అంటే ఏమిటి? శివధనస్సు అంటే బ్రహ్మచర్య వ్రతాన్ని పాలన చేసేటటువంటి ధనస్సు. ఎవరైతే అహంకారిగా ఉంటారో వారు ఈ ధనస్సును ఎత్తలేరు. ఎవరు బలహీనంగా ఉంటారో వారు ఈ ధనస్సును ఎత్తలేరు. కానీ ఎవరైతే జ్ఞాని ఆత్మలై వారి జీవితంలో బ్రహ్మచర్య వ్రతం యొక్క పాలన చేస్తారో వారే ఈ ధనస్సును సహజంగా ఎత్తగలరు. అప్పుడు సీతతో పరిణయం జరుగుతుంది. సీత అంటే పవిత్రత ప్రతిమూర్తి. బ్రాహ్మణ జీవితంలో కూడా బ్రహ్మచర్య వ్రతంలో చాలా పరిస్థితులు వస్తాయి. అందుకే పరశురాముడు కూడా కోపంగా వస్తాడు, నువ్వు ఈ ధనుసును ఎలా ఎత్తావు? అదేవిధంగా రకరకాల పెద్ద పెద్ద పరిస్థితులు కూడా మీ ఎదుట వస్తాయి. కానీ ఎవరైతే ఈ శివధనస్సు అనే ప్రతిజ్ఞను వారి జీవితంలో దృఢంగా చేసుకుంటారో వారితోనే సీతతో పరిణయం జరుగుతుంది. అనగా పవిత్రతతో. ఎప్పుడైతే జ్ఞానానికి పవిత్రతతో పరిణయం జరుగుతుందో అప్పుడు ఇంకా శక్తిశాలిగా అవుతారు. వారిపై ఏ మాయ కానీ, ఏ రావణుడు కానీ జయించలేరు. ఈ బ్రాహ్మణ జీవితం ఇలా ముందుకు వెళ్తూ వెళ్తూ మూడో మాయ వస్తుంది. అదే మంతర. ఏ రోజు జ్ఞానానికి వచ్చారో, ఏ ఘడియ పరిణయం చేసుకున్నారో, జ్ఞానానికి వచ్చిన ఘడియ ఏది? ఇక ఏ ఘడియలో వచ్చారో అదే మీకు బృహస్పతి ఘడియ. ఏ సమయంలో బృహస్పతి ఆశీర్వాదాన్ని తీసుకున్నారో, ఛత్రఛాయలేకి వచ్చారో అంటే ఆ ఘడియ ఎంత శ్రేష్టమైనది, ఎంత మహోన్నతమైనది. అప్పుడు ఆ ఘడియ ఎలా ఉండేటువంటి వారు, ఎలా అయ్యారు? విహరిస్తూ ఎగురుతూ ఉండేవారిగా ఉండినారు. కానీ ఈ మార్గంలో నడుస్తూ నడుస్తూ ఈరోజు ఆ ఉమంగ ఉల్లాసాలు పెరిగాయా లేక తగ్గాయా? తగ్గడం అంటే మంతర రావటము, అనగా పరచింతన, పరదర్శన, పరమతము, వీటి ప్రభావంలోకి రావడం. బ్రాహ్మణులుగా అయ్యి సహజంగా నడుస్తూ నడుస్తూ సుందరముగా జీవిస్తూ ఉండగా పరచింతన ప్రారంభమైంది. అందుకే చెప్తారు కదా, పరచింతన పతనానికి దారి. అంటే ఈ విషయం మీ దాకా వచ్చిందా? ఏమైందో విన్నారా? మధుబనానికి వెళ్ళిన తర్వాత కూడా అరే మనకంటే సీనియర్స్ అంట, పాత విద్యార్థి అయినా కూడా అలాగే. ఈ విషయాలు వినడానికి ఇంపుగా ఉంటున్నాయి, ఆనందాన్ని కలిగిస్తున్నాయి అంటే తప్పకుండా
మంతరకు పరవశమైనట్లే. కావున చెక్ చేసుకోండి, మంతరకు పరవశమయ్యామా లేదా? ఏ ఆత్మ అయితే సర్వప్రాప్తి సంపన్నంగా అంటే బ్రాహ్మణ జీవితంలో లభించిన ఖజానాలలో అప్రాప్తి అనేది లేదు. ఎందుకంటే బాబా నుండి మనకు తరగని ఖజానాలు లభించాయి. కానీ ఎప్పుడైతే మంతరకు పరవశమవుతారో, పరచింతన, పరదర్శన, పరమతంలోకి వస్తారో అప్పుడు పూర్తి నష అంతా సోడా వాటర్గా అయినట్లే. అందువలన సంతోషంగా ఉండలేరు. ప్రారంభంలో ఉన్న సంతోషము ఇప్పుడు ఈరోజు ఎందుకు తగ్గిపోయింది? తప్పకుండా ఎక్కడో ఒకచోట మంతర మాయలో చిక్కుకుపోయారని అర్థం. ఇది చాలా తీవ్రమైన మాయ. ఎప్పుడైతే కైకేయి కూడా ఈ మాయకు పరవశమైనదో అప్పుడు ఎక్కడికి వెళ్ళినట్లుగా చూపించారు? కోపభవనంలోకి వెళ్ళడం, అంటే వ్యాకులత, దుఃఖితులుగా కావడం. ఎప్పుడైతే అప్రాప్తి అనిపించడం ప్రారంభమయ్యిందో, అనగా నాకు ఫలానిది కావాలి, ఇది కావాలి అని డిమాండ్ స్టార్ట్ అవుతుందో, బ్రాహ్మణులకు కూడా అలాగే కావాలి కావాలి అనే కోరికలు మొదలైనప్పుడు దశరథుని వలె కోపభవనంలోకి చేరుకున్నట్లే. అప్పుడు ధరించిన రాజకీయ ఆభరణాలను తీసేసి వ్యాకులత, దుఃఖిగా అయిన రూపంలోకి వచ్చేస్తారు. ఎప్పుడైతే అప్రాప్తి స్వరూపంలోకి వస్తాడో అప్పటి నుండి ఆత్మ అనగా దశరథుడు ఎంత బలహీనమవుతాడంటే దాని కారణంగా పాత కర్మ లెక్కాచారాలంతా ఎదుటకు వస్తాయి. ఎంతవరకు శక్తిశాలిగా ఉంటారో అంతవరకు పాత కర్మ లెక్కాచారాలు ఎదుటకు రావు. అలాగే మనల్ని కూడా ఏమీ చెయ్యలేవు. కానీ ఎప్పుడైతే పరచింతన, పరదర్శన, పరమతంలోకి వచ్చి బలహీనమై వ్యాకులత, దుఃఖంలోకి వచ్చినప్పుడు పాత కర్మలంతా ఎదుటకు వస్తాయి. ఇక దశరథుని పాత కర్మ ఏముండింది? దశరథుని పొరపాటు కారణంగా శ్రవణ కుమారుని మరణం సంభవిస్తుంది. ఈ పాపకర్మ జరగగానే తల్లిదండ్రుల నుండి కూడా శాపం లభిస్తుంది. ఎప్పటి వరకు దశరథుడు శక్తిశాలిగా ఉన్నంత వరకు, అనగా జ్ఞాన, యోగ, ధారణ, సేవ 4 సబ్జెక్టులను బ్యాలెన్స్ చేసినంత వరకు పాత కర్మలు ఎదురుపడలేదు. కానీ ఎప్పుడైతే పరచింతనకు వశమై బలహీనమవుతాడో అప్పటి నుండి పాత కర్మలు మొదలయ్యాయి. పరచింతన ప్రభావంలోకి వచ్చినప్పుడు దశరథుని ఆత్మ బలహీనమై దుఃఖీగా చింతాగ్రస్తుడుగా అవుతాడు. ఇప్పుడు లెక్కాచారాల్ని తీర్చాలి. ఆ ఖాతాని తీర్చడంతోనే ప్రాణం పోయింది. కొన్నిసార్లు బ్రాహ్మణ జీవితంలో కూడా ఇలాగే జరిగి మరణిస్తారు. అంటే తిరిగి బయట ప్రపంచంలోకి వెళ్ళిపోతారు. పవర్ఫుల్గా ఉండిన్నారు, ఉమంగ ఉల్లాసాలతో ఉండేవారు. కానీ ఏమైందో, ఏ మాయొచ్చిందో ఏమో. ఏ మాయొచ్చింది అనేది రామాయణం చెబుతుంది. అదే పరచింతన మాయ. పరచింతన మాయ రాగానే మరణిస్తాడు. దశరథుడు కూడా మరణించాడు. ఓం శాంతి.